गुड मॉर्निंग, नमस्कार हमारे यूट्यूब चैनल। काम जावा समय हो गया। हमने के मसी काम जा लोला है तो रेडी হৈ আহে। তনি কিরকম খবর? আমার খবর ভালে। এদিকে বেটাও খেলে আহে। মুরগি পোৱালি একটা লেকে এটা হাতে ধরল আহে। खड़ा है के পোৱালিটাকে कांधा में उठाए गिर जाते, गिरलो। मसी उठाई দিয়ে है। পোৱালিটা কমতি নাই। সঙ্গে সঙ্গে বেটা যখন দিকে কুদে ওদিকে ওদিকে বরষণও দেয় আহা জোর জোর সে। সব দিন কাম যাওয়া সময়টা में বৰষুণ দিয়ে লাহা। রোজ ল'ৰা ছোৱালীগিলা ইমান কষ্ট পাইলা। हमनी के আলিটা সে যাইলা দেখাই পুয়াইলা। বেগ ভিজাইলা কারো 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 ইউনিফর্ম গুলা। কেউ কেউ একটা ছাতায় দুজন ভিজ যাইলা। বেয়া লাগলা দেখে के। স্কুলের হেরিটা যে গাড়িগুলা গাড়িয়ে যাইলা শুন তো আরামসে যাইলা। ফুচকার के जुआ গেলা, সাইকেলে जुआ গেলা, ভিজেলা দেখে বেয়াই লাগেলা। কি করবি, আরো জ্বালাই লাগবে। স্কুল তো পড়তে লাগবে, না পড়লে তো নাই হবে। কাম যোৱা মানুহবিলাকৰ জ্বালে লাগবে, না গেলেও নাই হবে। নিজের পেট চলার কাৰণে কিবা একটা করতে লাগেলা। এদিকে আমার লক্ষ্মীফুল, লক্ষ্মীফুলের ডালটা না হেৰি হলো। তাৰপিছত এদিকে লাগালি ভাঙে ভাঙে। আৰু এইদিকে আমার ফুল গাছগুলো যেদিকে হেৰিগুলো লাগালি হুঁয়ায় পানিটা বহুত পানি দিয়ে বৰষুণের পানিটা তো বেয়া নাই হৈ গ'লে সেই গাছটা নাই হ'ব লাগে বেয়া। বরষণ সিজন, বরষণ দিবেকে। আর এই বরষণের টোপালটা একটা একটা মাঝে মাঝে ফাঁক ফাঁক দেখায়। আগে আমি এগুলো হাত ঢুকাই ঢুকাইকে হেৰি খেলত ৰহি, মানে বৰষুণটা নাই পাবলৈকে। আর এদিকে মচি জাল কানে রেডি হয়ে গেল। তিরপাল সিরপাল ভালসে বাঁধিলিয়ে, নেঠ কাপড়টাও বাঁধলো, বাঁধ রাখলে ওটাকে। আর ওয়ার carry, plastic carry ব্যাগে ওর পানির বয়ামটা ভরা হয়। এটা লাল চা পানি নিজের জোগাড় নিজে করে লাগবো লাগে। রাস্তা যাতে যাতে পিয়াস লাগলে বলে আর হুয়া তো দিয়েলা টাইমে টাইমে, হলেও আর নিজের পানিটা লাগবই লাগে। এদিকে বৰষুণটা যায় আহে। আৰু এদিকে সংটিগিলা হাকা মচিকে মচি বলে চ আমি যাই আহি। তো আসবেন অলপ আগুৱাল তো মচি যাবে। এখন অলপ বৰষুণটা অলপ অলপ কমা আর এখন দেখা है টুকুন টুকুন। আগে যেतना जोर से दिल उतना जोर से নাই দিয়ে। তো মসি জাল রেডি হয়ে গেল, মাথায় ডুবলি নিল। আর এদিকে এবার জাপি আর প্লাস্টিকে পানি বয়ামটা ভরালে, ওটাকে ধরলিলে। আর হাঁকে বলে যাই হোক বলে দেবকো যায় বলে সব দিনে রাও করেলা মসি। তো জাপিটা লাগাই যা, জাপিটা হরু মরু পানি ব্যাগটা নাই ভরালো, ডুবলিটা ভারী হয়ে যাইলা বলে ভিজ গেলে। তো এখানে প্লাস্টিকটাও বাঁধলিয়েলা ঘেঁচায় হেরি কাঁধায় নাই ভিজিম বলেকে। গেটটা দরজাটা খুললো, নংলাটা লাগালা है। নংলা ওলাই के যায়। हमनी के এখানে নংলা দুয়ার আর গেট জপনা ডাবল নাই বানালে গরু ইমান দিগদার করেলা। অকল জপনা থাকলে জপনা ভাঙে দিয়েলা। 2 বছর মানে हमनी पाली এরকম। তো মসি যায় है दे बुलाए के, मसी के बाय बाय दिए है। वो दिखे से रखे बाय बाय दिए है। तो जाया है मसी। मसी तो गेल हन। हमनी मुख सुख धुई के ठिने बसल है बेटा। আর আমি বরখনটা তো দে है, আর কি করবি? কাহু তো নাইও জাল পারিম, বেটাকেও স্কুল নাই ले গেলি বরখন দিয়া কাৰণে। ও ওদিকে পোয়া मुर्गी পোৱালিটা लगे खेले है। পোৱালিটা कहाँ कहाँ নাই उठा है और ठिने टापट में उठा के राख दिल। और ई নিজে গাড়ি চালা है। আর হাঁকে বলে পোৱালিটোক দেখাই দে ন মা বলে। তো ওর মনটা ভাল লাগবে অলপ, ওকেও দেখাই দিহি ওর মুরগি পোৱালি ওর লগর। এটা পোৱালিটা এরকম দেখে টুকনা হ্যাঁ। ইয়ার মা এটা পাঁচটা পোৱালি দিল, পাঁচটা না ছটা, পাঁচটা মর গেল। তো ই একটা বাঁচলা। তো দেব একেই লেগে খেল থাকেলা। মা এটা ভাল নহে, পোৱালি যতনে নাই করেলা মুরগি পোৱালিগুলাকে। তো খেলে আহে বেটা। তো পোৱালিটাকে ওই যে ফাঁক গিলামে ঢুক গেল, উলাল খোঁজে কাঁধা আমি উঠাম বলে। তো পোৱালিটা ওকে দেখে ভাগে, উলালে নাই খোঁজে। মা উলাই দেচোন বলে। আমি বলি তুই নিজে উলা। তো এই যে লতটাকে, ফুলের লতটা মে হাত সাত ঢুকাই দে। বেয়াই করবে ফুল গাছটা যেরকম করে। হ্যাঁ, এদিকে নিজে পোৱালিটা উলালো। চাউল দিয়ে দিলি তো চাউলটাকে অলপ খায়। এগুলা মে পিঁপড়িগুলা ঘুরেলা, পোকাগুলা তো ওগুলাকে কুটুর যে খায়। তো বেটা এঠিনও নাই ছড়ে, ওকে উঠালেই খোঁজে, কাঁধা মে উঠাল খোঁজে। তো ওকে ধরেলেই খোঁজে। আমি গালি দি হলো নাই শুনে যে কাঁধা উঠালয়। তো কাঁধা উঠাই হাঁকে বলে দেউতাক কৈ দিবি মা বলে মোর কাৰণে ভাটৌ চৰাই আনি দিবি। ওর কাৰণে আনে দিয়ে লাগবে কোনো দিকে যদি পাম। তো ফটো উঠাম বলকে, সেলফি উঠাই, ফটো উঠাই বলকে ফোজ দিয়ে হাতে তিনটা আরো করবে দুটা হাতে। এদিকে হাসি দেখ, ফটো উঠাবো মুরগি পোৱালির সঙ্গে ফটো উঠাই রাখ দিব লাগে। এদিকে পিঢ়াইলটা বেয়া হয়ে গেল। তো তো পিঠালটাকে মুছিম বলে আমি মাটি বান্টিল আর হালিশ রাখলে এদিকে আর বান্টিল পানি রাখলে আর এদিকে ই পোয়াল লেগে নিজে থেচ করে আহে মাটিটা মে আর হামাডিকে পোয়াল লেগে ফিটকাই দিয়ে এদিকে বান্টিলে পানি এনে রাখলি। ই একদম রাগা যাও ঘর পোয়ালটাকে দেখায় নাই দি যে। তো এইদিকে আমি আধা লিস রাখলি আর উঠিনে কলপাত আর ঘটি দেখা মসির I দেখা দিয়ল তো ওটা পালন করে না, এটা সাইডে রাখা রাখা দিকে নাই মসি। তো ই আর কচু হাঙ্কে হাঁকায়া হ্যাঁ, ও আর পোয়ালটাকে দেখাল কানে হাঁকায়া হ্যাঁ। পোয়ালটা ওর সঙ্গে সঙ্গে হয় বলে তো পোয়ালটা মুসা হয়ে গেল। মুছ দিলি তো এখন কেतना ভাল লাগে আংনা দুয়ার আংনা গেলা তো পিছু বাইরে তো বেয়াই আহে, পিঢ়ালিটা বেয়া আহে। পিঢ়ালিটা তো লিসাল নাই পারি তো ভিতরের বারান্দাটাকে লিসলি আর এখন লিসা কানে টাপগুলাও সুন্দর লাগে। এদিকে ভাত লে এলি গামলা এ চানা ডাল আলু আর আম চাটনি বানায় রাখল রহি। আর এদিকে কচু গ্যাসকে স্ট্যান্ড একটা গ্যাস বেয়া হয়ে গেল, আর স্ট্যান্ডটাকে খেলে। আর এইদিকে ওর মুরগি পোয়ালিটা আপনি সঙ্গে সঙ্গে হয়ে বলে জন দিকে যাইলা ও সঙ্গে সঙ্গে আর ও ধরল কানা আগুয়াই এলো। আর ওই যে ওর ভড়ি একটা মে বসায় রাখলে, বসায় ওকে আমি ভাত খুয়াই দিই, ওহানকে বলে আরও অকমান খুয়াই দে বলে। ও অর্ডার দিয়েলা নিজে তো খাইলা না। আর এদিকে বরখন দেয়া হ্যাঁ, বরখন ছুটে না কেদিন বরখনটা বহুত দিকদার করে। ডারামে পানি রাখিলাম যাতে বাইরে ওলালে বকা সকা ঢুকে গেলে ধর ভড়িটা ধুয়েল পারিম বলেকে ইয়া পানিটা ছান রাখিলাম। ওটা মাটি বস্তা, মাটি বস্তার উপরে বটু। আর এইদিকে ফুল গাছ লাগা রাখলে কেটা আমার জামা যাহা তাহা সাইন দিলে ভাল ভাল আহে। টাপ নাকি ওখানে ওর সঙ্গে বাইরে লাগা রাখলে টাপ আনলে লাগাম। আর এদিকে বরখনটা পুরা দেয়া দিকে জুম করি পাথারগিলা বরখন পাথারগিলা মে অলপ অলপ পানি হলে পানিটা অলপ অলপ দেখা है। আর এইদিকে হামনিকে ডাংবডি গাছগুলা হোগলা। আর এইটা একটা পিঢ়ালি কিনারে লাগালে ডাংবডি গাছটা, এইটা দুটামান দেখা ডাংবডি ভালে লাগে দেখে। খালি খুব খালি আনসা আনছে ডাংবডি খালি। এটা বোগা লক্ষ্মী ফুল গাছ আর এইটা লাগে বেঙনা গাছ। এই বেঙনা গাছটা যোৱা বছর ঢের বেঙনা খালি দুয়ার কিনারে হয়ে গেল এটাও। তার এইদিকে আমার জামাই আমার সঙ্গে শঙ্কর দিয়ে আমি দহি একটা চাদরে বাটে আহি, এটা আগে বাইর রাখল আহি বরখন দিয়া কানে ওয়ারও কাম যোৱা না হলে তো ও আমার সহায় করে সব কামে সহায় করে দিয়ে। আর এইদিকে একটা কচু মুরগি পাল্টাকে লেগে খেলে আহে। ঠান্ডা বতর করলে তো আগে সোয়াটার লটকাই দিলি তো হাঁকে বলে মা মাথার উঠাই দে শুন এরকম বলে। তো আর পোয়ালটাকে এটা মাথা মে উঠাই দিলি, বহুত ভাল পায় সঙ্গে লেগে ঘুরতে গেলা। আর ইয়ে টুপনা है ঘুমে লাগে কে যেন চকুটা কিরকম করে হিলতে হিললে না পারে। দহিবাটা চাদরটা দুসরারে লাগে, দহিটা ভাল লাগে বগা।